สวัสดีครับน้องเนย สวัสดีครับ สวัสดีค่ะ น้องเนยเด็กมีเซนส์เนาะครับ พ่อเทือง แม่น ครับ น้องเนยฝันดีติบ่ครับ ฝันแนวใดครับ เว้าสู่ฟังหน่อยครับ ฝันว่าไปเล่นน้ำอยู่ภูกับน้องสองคน ไปเล่นน้ำ ไปเล่นน้ำ ไปเล่นอยู่ไสครับ วัดภู วัดภู โอ้ เทิงวัด พ่อเทือง อยู่ในวัด เล่นน้ำอยู่เทิงวัดภูครับ ว้าย เป็นน้ำตกบ่ วัดภู บ่ย่าน ลอยน้ำเป็นบ่ล่ะครับนี่ อุ้ย ตัวน้อยๆ ลอยน้ำเป็น พ่อเทือง เก่งเด้ เก่งครับผม เก่ง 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 จั่งใดอีกครับ บัดนี้ไปเล่นน้ำแนวใดครับ ลงไปเล่นน้ำสระใหญ่ อู้ ในสระเลย ไปเล่นน้ำสระใหญ่ ไปกันจักคนล่ะครับ สอง ไปสองคน ไปสองคนครับ พ่อเทือง เอา เว้าไปอีกครับ แนวใดอีกบาดนี้ แล้วน้องก็จมน้ำหนึ่งคน ไผจมน้ำหนึ่งคน นัตตา นัตตา คือผู้ใดลูก นัตตานี่ โอ้ นี่นัตตานี่คือผู้นี้ครับท่านผู้ชมนี่ นัตตาผู้น้อย นัตตาชื่อ บอกไปสองคนก็นัตตานี่ บอกน้องเนยไปกับนัตตา นัตตาหันหน้ามาเลยลูก นี่ครับ บัดนี้จะไปเด้อ มันอันตรายเนาะ อันตรายเด้นี่ แต่ว่าความเป็นจริงเพิ่นก็ว่ายน้ำเป็นทุกคนอยู่ เพราะว่า ครับ เพิ่นเกิดอยู่กับน้ำ อยู่เกิดอยู่กับนี่เนาะ เพิ่น น้องนัตตาแม่นบ่ คนจมน้ำ อ๋อ เฮ็ดจั่งใดน้องเนย เฮ็ดจั่งใด ซอยน้องนัตตาอยู่บ่ บ่ บ่ซอยเลย ถิ่มเลยแม่นบ่ ห้วย มาสร้างว่าจั่งซั่นเนาะ บัดนี้เนาะ แล้วกราบขอโทษขออภัยเด้อท่านผู้ชม พ่อเทืองก็เป็นหวัดครับผม เสียงก็อาจจะแหบๆ แหน่เนาะ เอาว่าจั่งใดอีกลูก แล้วก็คือว่ามาซอยแทน เพราะว่าน้ำมันลึก ไผก็มาซอยแทน ครูบา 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 พระ โอ้ พระมาซอย เพิ่นมาซอยบ่ล่ะบัดนี้ มา เพิ่นก็มาซอยบ่ มาซอยน้องนาตา ว่าจั่งใดต่อบัดนี้ แล้วก็ผีดึงขา โอ้ ผีดึงขาน้องนาตา หรือดึงขาน้องเนย ขานาตา คือว่าเกือบจมน้ำเนาะ พระเลยมาซอยครับท่านผู้ชม บอกง่ายๆ คือน้องเนยกับน้องนาตาเนี่ยไปเล่นน้ำอยู่ทางวัดภูครับผม วัดภูถ้ำพระเจ้า มันจะมีหนองน้ำอยู่หั่นเนาะ ครับ มีมันคล้ายๆ ว่าน้ำตกมาจากภูเขาล่ะครับ มาไหลเป็นทาง จะมีห้วย โอ้ จะบ่แม่นห้วยหรอก จะเป็นบวกน้ำใหญ่ๆ ครับ แต่ว่าไปเล่นน้ำสองคน วันนี้ผีมาดึงขาน้องนาตา น้องเนยก็ได้เอิ้นให้พระอาจารย์มาซอย เอา ตัวเลขได้อยู่บ่ ได้ตัวเลขบ่ลูก ไผบอกบ่นี่ ครูบา ครูบาบอก ครูบาบอกอีกแล้วครับ พ่อเทือง เพิ่นบอกเลขสามตัวบ่หรือสองตัวครับ สาม เอ้ย สามเลยครับ พ่อเทือง เอา เตรียมตัวจด แอดมิน ตัวไหนครับ เพิ่นบอกตัวไหนครับ 4 4 0 0 9 409 ครับ อ้าว 409 ครับ แอดมิน 409 เลขสามตัว โอ้ บอกแบบชัดเจนเลยท่านผู้ชม บอกทีละตัว สองตัวล่างละบาดนี่ เอา เลขสองตัวละ เพิ่นบอกตัวไหน เพิ่นได้บอกว่าเลขสองตัว เอ้า สองตัวก็มีครับ ตัวไหนครับ 0 ศูนย์หยัง 9 โอ้ 09 ก็ตัดออกจากตัวนี้นะ บอกง่ายๆ ซะครับท่านผู้ชม ตัดออกจากเลขสามตัวนี่แหละครับ ก็คือ 09 ครับ พระอาจารย์องค์ใดเพิ่นเป็นคนบอก องค์ เอา บ่ฮู้บ่เป็นหยังครับ บ่ฮู้บ่เป็นหยังเนาะครับเนาะ เอาสองตัวเบิ่ง ฮู้ว่าสองตัวตัวใด บ่เกี่ยวกับ 09 90 เอาตัวใดอีกครับ บ่เกี่ยวกับ 09 เนาะครับเนาะ คิดเบิ่ง เพิ่นว่าจั่งใดกับน้องเนย ถึงว่าเพิ่นบอกเลข 409 เพิ่นบอกจั่งใดกับน้องเนย หลังจากที่ซอยน้องนาตาแล้ว เขาบอกว่า เพิ่นบอกว่า ผีพาย ผีพายมาบอกเพิ่น ผีพายบอกเลข ผีพายมาบอกพระบ่ ผีพายมาบอกเลข อ้าว ผีพายน้ำครับ พ่อเทือง ผีพายน้ำบอกอาจารย์ อาจารย์ได้บอกน้องเนยต่อจั่งซี้บ่ ครับ น้องบ่าวแอมเนาะ ครับ ตามที่ แม่นบ่ ครับ ตามที่บ่าวแอมเราทงมาตามงวดก่อนๆ นี่ครับ ก็เข้าได้เลขของน้อง แม่นอยู่ แต่สมัยพ่อเทืองได้มา ครับ ทำคลิปน้องก็รู้สึกว่าเข้าอยู่เด้ครับท่านผู้ชม ครับ เลขแม่น เข้าสองตัว เข้าสามตัวก็มี ครับ ลองเบิ่งไปเป็นแนวทางงวดวันที่ 1 กันยายน พ.ศ. 2567 ครับผม ท่านผู้ชมนะ ตัวเลขของน้องเนยครับ น้องเนยเด็กมีเซนส์ครับ ฝันดี ฝันเห็นหลวงปู่ครับ มาบอกเลขครับ 409 409 ครับ กะตัดเล่นเนาะครับ เอฟซี แต่น้องบอกสองตัวนี่ 09 09 90 กลับกันนำจักหน่อยครับ งวดนี้ขอให้ถืกลอตเตอรี่รางวัลที่ 1 กับน้องเนยครับ สำหรับคลิปนี้บ่าวแอมเราทงกะสิลาเอฟซีไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงเฮงรวยรวยครับ แต่อย่าเพิ่งไปไสเอฟซี มื้อนี้บ่าวแอมเราทงสิพาไปเบิ่งของดีครับ มีของดีมาฝากเอฟซีครับ ไปรับชมกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับ ที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวย นี่ก็แต่งคือกันนี่ครับ ผมยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงกับบ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ